이 영상은 재미로 만든 것입니다. 여우가 남친 뺏었는데 복수하는 버전입니다. 댓글이 안 떠요. 댓글이 안 뜬다고 욕하시는 분들은 뒤로 가기를 눌러주세요. 편집하는 방법을 모릅니다. 그럼 재밌게 시청해주세요. 안녕하세요. 규미예요. 여우야 안녕. 난 달빛소년 오빠도 안녕. 여우, 달빛소년님 저랑 사귀실래요? 여우야 이거 집셋이야. 달빛소년. 그래요. 오빠 그걸 또 왜 받아줘? 달빛소년. 이제 너랑도 많이 사귀었잖아. 나 너 즐겼어. 그래 오빠 같은 쓰레기 필요 없어. 내가 오빠 같은 쓰레기 가지고 있을 줄 알고? 유렌. 안녕 언니. 안 좋은 일 있어? 응. 남친이 바람 펴서 여우가 뺏은 게 아니고 여우도 뺏었어. 나 실외시켜줘. 저런 것들 다 차단시켜버리게. 알았어. 실외 고마워. 여우님과 달빛소년님이 퇴장되셨습니다. 여우 남친님 안녕하세요. 여우 남친 왜 그렇게 인사를 하시죠? 기분이 뭔가 좀 아니 그런 게 아니라 당신 여친 있으시죠? 여우님. 여우. 네 여우인데 너 여우 실친이야? 그런데 여우 바람 피더라. 야 그럼 캣본 줘. 알았어. 캣본 보여줘. 헐. 방금 여우짓 하고 나갔냐? 응. 헐. 너 다음에 실시간 켜라. 알았어. 그럼 여러분 저 끌게요. 남친 생겨서 오겠어. 안녕하세요. 오늘도 실시간 켰습니다. 여우 안녕. 무시. 야 너 왜 무시가냐? 그냥 네가 여우짓 했잖아. 봄슬아 안녕. 달빛소년님 안녕하세요. 여우 남친 너 누구냐? 달빛소녀야. 달빛소년 제가 여우 남친인데요. 왜요? 여우 남친 내가 여우 남친이야. 아휴 여우가 실수로 이 실시간에 두 명 들어오라고 하셨네. 에이. 유렌이 언니도 안녕. 여우 남친들이 다 왔다. 헐 여우 남친 10명이나 더 있었음? 헐 여우들 개오진다. 여우 남친들 모두 야 김여우 너 나랑 헤어져. 잘하셨어요. 그런데 내 새로 생긴 남친은 언제 오지? 달빛소녀 여우랑 헤어짐. 야 너 남친 생겼냐? 나랑 다시 사귀면 안 돼? 안 돼 오빠. 준현 준호 오빠 왔네. 실명시켜달라고? 알았어. 달빛소년 야 유민이 건들지 마라. 준호 오빠 준호 유민아 저 그리고
제가 규민이 남친이거든요. 달빛소년 뭔 소리? 제가 규민이 남친은 어머 달빛소년 오빠는 나랑 헤어졌는데 분명. 달빛소년 그럼 문제에 대해서 너에 대해서 더 잘 아는 애한테 넘어가는 거야. 알았어? 아 그래 좋은 생각이네. 자 그럼 첫 번째 문제. 내 생일은? 달빛소녀 오빠가 먼저 말해. 2월 11일 땡. 준호 오빠는 11월 2일 딩동댕. 다 다른 거. 그렇다면 이거가 제일 좋겠군. 내 유튜브 닉 보지 않고 정답 말해. 달빛소년 민규 헐 내 닉네임의 반대잖아. 준호 오빠는 규밍 딩동댕. 아니 이럴 수가. 아니 이럴 수가는 무슨. 준호 오빠 우리 오늘 학교에서 오빠 좋아하는 애들이 많은데 근데 걔네들이 날 왕따 시키거든. 준호 오빠가 같이 나랑 참기로 가러 가자. 준호 그래. 맛있게 안녕.